안녕하세요. 오늘은 여러분과 함께 편안하고 조용한 명상 여정을 떠나보려고 합니다. 마음을 편안하게 하고 명상에 집중할 수 있게 도와드리겠습니다. 준비가 되셨나요? 그러면 시작해 봅시다. 천천히 눈을 감고 깊게 숨을 들이마시세요. 그리고 천천히 내쉬세요. 호흡에 집중하여 몸의 긴장을 풀어주는 동안 마음의 안정과 평화를 느껴보세요. 호흡이 천천히 규칙적으로 이루어질 때마다 당신의 몸과 마음이 점점 더 편안해지고 안정되는 것을 느껴보세요. 이제 마음을 다른 곳으로 초대해 보겠습니다. 당신을 편안하고 평화로운 장소로 상상해 보세요. 이 장소는 여러분에게 안정과 평화를 주는 곳입니다. 그곳에는 아무런 걱정이 없고 오직 평온과 편안함만이 존재합니다. 이 장소에 도착한 순간 당신은 모든 스트레스와 걱정을 떨쳐버리고 안락함을 느낄 수 있습니다. 이제 명상을 위한 특별한 음악이 흐르기 시작합니다. 이 음악은 마음을 편안하고 안정된 상태로 이끌어줍니다. 음악의 조용한 울림과 함께 당신은 몸과 마음의 긴장을 완전히 풀어주며 안정과 평화를 느낄 수 있습니다. 이제 당신의 몸과 마음에 집중하세요. 몸의 각 부분을 순서대로 살펴보며 긴장을 풀어주고 편안한 상태로 만들어 보세요. 어깨의 긴장을 풀어주고 팔과 다리를 완전히 느슨하게 만들어 보세요. 이때 어떠한 생각이나 감정이 떠오르면 그저 지나치게 내려놓고 다시 몸과 호흡에 집중해 보세요. 이제 명상을 위한 특별한 문구를 함께 외워보겠습니다. 나는 평화롭고 안정되어 있습니다. 마음의 평온과 편안함이 내 안에 넘쳐 흐릅니다. 이 문구를 속삭이며 자신의 몸과 마음에 집중해 보세요. 이 문구는 당신에게 평화와 안정을 상기시켜주며 마음을 집중시키는 역할을 합니다. 이제 자유롭게 명상에 몸을 맡기세요. 마음이 자유롭게 흘러다니는 대로 허용해 보세요. 생각이나 감정이 떠오르면 그저 관찰하고 지나치게 내려놓으세요. 당신은 현재의 순간에 집중하고 명상을 통해 평화와 안정을 경험하며 마음을 휴식시킬 수 있습니다. 이 명상을 지금부터 조용한 시간 동안 계속해 보세요. 명상이 끝나면 천천히 눈을 뜨고 몸을 움직이며 일상으로 돌아와 보세요. 이 편안하고 평화로운 경험을 마음속에 간직하며 필요할 때마다 다시 찾아올 수 있을 것입니다. 당신은 명상을 통해 마음의 안정과 평화를 찾을 수 있습니다. 이 경험을 일상에 자주 반영하여 스트레스와 감정을 조절하고 평화로운 삶을 즐길 수 있기를 바랍니다.
영상을 통해 편안한 마음을 얻으셨기를 소망합니다. 감사합니다.